耶穌上帝有佮𠊎同在，上帝若恩愛恁大。你也有來牽帶𠊎生命，一切分𠊎有希望。𠊎曉有兜今晡日裡，也係因為有上帝个愛。𠊎曉歇到今晡日裡，因為有上帝祝福𠊎哩。感謝你主耶穌，你耶穌係恁好，特別對𠊎又係恁好。耶穌上帝有佮𠊎同在，上帝若恩愛恁大。你也有來牽帶𠊎生命，一切分𠊎有希望。𠊎曉有兜今晡日裡，後輪來今下晝，有弟兄姊妹，有啊，擎手分主耶穌上帝。呀，OK，拍手分主耶穌上帝，感謝主，哈利路亞。後輪來个毋好走撇儕，因為自家在上帝个裡面，自家都上帝个細伙，阿們。來，弟兄姊妹，自家來擎手分主耶穌上帝，自家來禱告。哈利路亞。感謝你主耶穌上帝，今下𠊎兜儕來一條心來敬拜你，𠊎兜用𠊎兜儕个渴慕个心來讚美你，來敬拜你主耶穌上帝。𠊎兜儕相信，在啊裡底，𠊎兜儕感主上帝，感謝你个愛，感謝你个恩典，𠊎兜儕來拍手分主耶穌上帝。哈利路亞！自家來講哈利路亞！哈利路亞！ 哈利路亞！再拍手拍響響分主耶穌上帝，準備好讚美上帝嗎？哈利路亞！該手停動个，無先停動个。轉去，自家來準備自家个心，愛來讚美，愛來敬拜上帝。因為到上帝係自家个一切，無上帝自家無能夠過自家个日子，自家需要上帝。哦，哈利路亞！𠊎兜儕需要你，主耶穌。哈利路亞！自家來切切講上帝啊，佢係自家个一切。耶穌，你就係𠊎个一切。耶穌，你就係𠊎个一切。主耶穌從頭到尾，都永遠一切係𠊎兜儕个耶穌。耶穌，耶穌，你就係𠊎个一切。耶穌，你就係𠊎个一切。主耶穌從頭到尾，路亞。哈利哈利路亞。沙那呀拉巴拉呀拉巴拉呀拉布，烏拉巴拉呀拉巴拉呀拉布，伊拉巴拉呀拉布拉呀拉巴拉呀拉巴拉呀拉布。哈利路亞！𠊎兜來敬拜你，𠊎兜來敬拜你，𠊎兜來讚美主耶穌，來讚美耶穌上帝。哈利路亞！烏拉巴拉呀拉布，伊拉巴拉呀拉巴拉呀拉布，耶穌上帝，耶穌上帝，你配𠊎兜讚美，耶穌配𠊎兜讚美，耶穌配𠊎兜讚美。哈利路亞！伊拉巴拉呀拉巴拉呀拉布，沙那呀拉巴拉呀拉巴拉呀拉布，烏拉巴拉呀拉布，膏抹𠊎兜若心，膏抹𠊎兜若需要。哈利路亞！哈利路亞！哈利路亞！耶穌上帝，𠊎兜渴慕對你，顯出若个神蹟，恢復𠊎兜个心中。哈利路亞！伊拉拉呀啦啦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 ！讚美主耶穌，榮耀耶穌上帝，耶穌上帝。希那瑪拉呀拉布，希那瑪拉呀拉巴拉呀那瑪西。哈利路亞！希拉巴拉呀拉巴拉呀拉布，耶穌耶穌，聖靈膏抹𠊎兜若个心，膏抹𠊎兜人，膏抹𠊎兜人，同𠊎兜同在。哦，烏拉巴拉呀拉巴拉呀拉布，烏拉巴拉呀拉巴拉呀拉巴拉呀拉布，沙那呀拉巴拉呀拉布，神蹟發生，有神蹟發生。哈利路亞，哈利路亞，希那瑪拉呀拉布，哈利路亞。感謝聖靈有在這地，感謝聖靈有膏抹攏總𠊎兜若个子女，有膏抹𠊎兜儕，有同𠊎兜同在。𠊎感謝若个恩典，感謝若个全能个力量，有祝福𠊎兜攏總若个會友。今當晝那最好个時間，最寶貝个時間，𠊎兜愛做好好个心來接若个話，好好个耳空來接若个話，因為若个話，若个福音來帶𠊎兜去得勝，帶𠊎兜去來得到上帝最好个恩典。若个話能夠恢復𠊎兜个心，透過若个話，𠊎兜獨立。 阿們。 膏抹若个僕人傳若个話，膏抹攏總若个會友，攏總聽个，今當晝得到上帝个醫治，阿們。得到上帝个恩典。 阿們。 奉耶穌基督个名，自家感恩，自家禱告，自家齊齊講，阿們。哈利路亞！耶穌全能，耶穌惜你，耶穌惜𠊎，拍手分主耶穌。請坐。𠊎相信，今當晝大家得上帝个話，阿們。那，自家拍手分佢个僕人上來講話。 哈利路亞，Shalom！恁細聲，Shalom！哈利路亞！感謝主耶穌上帝，今下晝自家曉齊齊來得上帝个恩典，阿們。曉齊齊來得上帝个喜樂，曉齊齊佮兄弟姊妹來讚美主，曉來聽上帝个話語，攏總上帝个愛分自家，阿們。𠊎相信今下晝聖靈會講話在自家个心中肚，阿們。可能𠊎講上帝个話語，可能會有限制，但係𠊎相信聖靈無限制，阿們。聖靈會講自家知上帝个話語，阿們。上帝分自家聰明智慧，阿們。哈利路亞！感謝主，拍手加一輪分主耶穌上帝。哈利路亞！感謝主，今當晝自家曉齊齊來聽上帝个話語，自家學上帝个話語，阿們。因為到自家世間裡歇到，自家需要上帝个話語，阿們。上帝話語摎佢燈樣，摎佢光照光自家个思想，照光自家个心，阿們。照光自家个路途，阿們。使到自家曉過自家个日子，每日有得勝个日子，阿們。那今隻日講到那，都係本本講到信心个，阿們。那mungkin自家每隻日，jadi從日月，係無？年頭到今日，自家正講个信心吼。做麼个特別點講愛講个信心呢？因為到自家selalu盡係毋記得，係無？那自家點上帝教化自家，提醒自家，自家使到自家有隻信心曉穿過去个信心。阿們。你可以話𠊎家講到對毋對啊？人家穿過去，恁樣講啊，iman yang menerobos。那自家有隻信心，穿過去个信心，今隻日講到吼。那因為到做麼个自家點講到信心呢？自家世間裡歇到，自家都上帝个anak。阿們。義人歇在信心，係無？自家攏總都係義人，上帝贖了自家个人，jadi自家歇在信心个裡面。阿們。毋係像biasa-biasa个信心，但像講𠊎相信主个信心，但係自家有隻穿過去个信心。阿們。因為到恁多生事，恁多問題，會搣自家个信心弱，會搣自家个信心退步，會搣自家信心毋曉前進，係毋係？那有兜mungkin人家个話事會搣自家信心弱，會搣自家退步。自家个思想會搣自家退步，像該每隻拜六講个，恁多生事，恁多問題，會搣自家个信心退步，會搣自家个信心弱。阿們。那所以呢，上帝點提醒自家，記得等自家，自家有隻信心，愛有穿過去个信心。毋好分各樣各式來阻攔自家个信心。灰心會阻攔自家个信心無？會。痛心、激心會阻攔自家前進無？會。佢都一定搣自家毋曉穿過去，一定搣自家个信心退步。因為到自家愛需要一隻穿過去个信心，上帝有个愛自家恁樣个信心。阿們。上帝毋愛自家biasa-biasa个信心。上帝請出恁多分自家，好好个、甜甜个，呀，和平个、快樂个，上帝請出分自家个，自家得毋到。Kalau係自家个信心無穿過這兜一切，搣自家灰心个，搣自家痛心个，啊，往隻拜六講到麼个？講到惱人个。那自家真正上帝還提醒自家，自家愛穿過去，因為到麼个呢？這毋會講別儕啊，該下mungkin人會tersinggung講个，該隻，毋會tersinggung到人呀。那所以自家人吼，成下做隻信主人啊，自家恁多曉穿過去，mungkin，哦，今日𠊎恁懶尸來聖堂，𠊎曉穿過去。Tapi有一擺，𠊎會講个，心肝肚裡壓人啊，惱人啊，毋甘願人啊，再係講，𠊎udah原諒佢了。像隻拜六講，麼个看到佢面都就看毋到樣啊。Berarti吂原諒人。那上帝提醒自家，自家單儕檢查自家單儕，apakah自家還有恁樣形个信心？係講有，今當晝上帝愛自家穿過去，阿們。好，感謝主耶穌上帝。因為到這，離開這，不壓个這，佮無原諒人个這，𠊎試著kebanyakan啊，過多恁樣形个發生在每一隻人个生命中啊。𠊎該今日乜有人佮𠊎來sharing，尋𠊎佮𠊎講。佢講啊，𠊎這愛發性，佢講啊，tapi發性毋成好，請𠊎穿過去，佢講。該人呢講𠊎啊，佢講啊，講，頭擺拜六講道咧，當高興講，該係𠊎話，該係𠊎話，佢講。𠊎好彩一聽阿姑無出啊，係一聽阿姑出事，哦，你無穿過去哦，𠊎講。佢講係話，𠊎 tahan，𠊎笑，咦，𠊎笑了，卡等頭那個，𠊎毋好啊，𠊎講哦，自家上帝个anak，自家都愛惜人个，愛惜全世界人，apalagi自家敵人自家愛惜佢。講係話，𠊎揸等頭那個了，𠊎像𠊎一吐火了，𠊎發出來了，𠊎係你發出來，berarti無穿過去，𠊎講你吂過關離開關。講好彩了，𠊎無，𠊎頭那個卡等𠊎放點，𠊎好彩有上帝个愛，𠊎講在你心中肚，講係話講。那，離開問題了，恁現時常有發生。自家成下講，哦，𠊎毋會惱𠊎心臼，啊，你恁多老人吼，下擺𠊎乜做老人家行。𠊎講分你家兜，𠊎有例子，講𠊎乜有心臼。那，biasa kan个老人講，麼个，𠊎毋會惱佢，tapi隔壁鄰舍淨講佢心臼壞壞。淨唱佢心臼壞壞。那，自家無恁樣形，自家做上帝个anak，阿們。自家這愛穿過離開問題，自家愛有上帝个愛，在自家心中肚，自家曉過一切一切上帝請，攏總好个，上帝請出分自家，自家曉得著，曉得著滿滿。阿們。佢都毋會阻攔著自家个上帝个福分自家。係無？那過了別儕个盡肯聽了，人樣講，心臼別儕妹樣。啊，你就哦，無人唱。啊，到有得悔改了。那就講，倈子，別人个倈。佢曉教自家个妹子，佢都係自家倈子，阿們。佢曉教自家个妹子，佢係自家倈子，自家妹子，阿們。莫講半分半分來阿郎个，莫講半分，滿滿个愛，阿們。自家惜佢，攏總像自家惜自家个細人恁樣，阿們。因為到自家上帝个，那自家傳過去，阿們。記得，係自家檢查自家單儕，試著會還有毋曉過這个關。那自家愛傳過去，阿們。係仰般人啊，使到自家曉傳過去呢？那，這下自家看這一个經節，約翰15第5節B个。當然自家這，生啊這，𠊎相信每一隻人這愛做到好个人。𠊎這毋會鬧人話，𠊎毋會壓人話，𠊎毋會毋甘願人話，𠊎毋會講是非話，𠊎毋會講壞人話。每隻人這，有愛恁樣个心，𠊎，但係呢，叫𠊎會試著，𠊎會毋曉，佢講啊。𠊎會有隻限制，清楚人人，清楚有限制，𠊎講，但係上帝無限制，阿們。上帝个愛無限制，係上帝个愛有在自家心中肚，自家無限制，自家能夠傳過去，阿們。啊，來拍手主耶穌上帝，自家可以齊齊來讀上帝个，齊齊來讀，𠊎讀啦，𠊎記得係恁多老人，jadi𠊎講一隻。那上帝个話語講，那使到自家這，曉傳過去，同頭先𠊎講个，曉原諒人，曉毋會毋甘願人，曉愛惜自家屋下人，曉惜每一隻人，無比例假使，無拿來托講，哦，佢𠊎養个，啊，到佢𠊎心臼，啊，到佢𠊎阿郎，啊，到佢𠊎親孫，啊，到佢𠊎外孫樣。啊，jadi無比例假使，攏總自家能夠傳過去，自家愛有滿滿个愛像上帝分自家，自家愛佢兜儕。阿們。那上帝个話語講到麼个？係麼儕樣啊？歇在𠊎个裡面。佢自家歇上帝个裡面，佢能夠打恁多子。因為係自家無上帝个裡面，啊，到在門背，啊，到無佮上帝做一下，無歇在上帝个裡面，自家毋曉做麼个。毋係，講一個，毋係自家毋曉原諒人，自家嘛知無歇上帝个裡面，講个，講个別个，毋係，自家毋曉原諒人，自家恬恬發閼人，恬恬鬧人，恬恬毋suka人，吂知，這下𠊎正知。用𠊎个能力，𠊎當然𠊎毋曉啦。自家人類世上有限制，阿們。但係上帝講，歇在𠊎个裡面，一定自家能，自家本事，傳過去，阿們。拍手分主耶穌上帝。哇，𠊎想這个話語，別別係強，別別係能自家个主，無有講無可能對於主，無有講無可能對於上帝，自家相信自家敬拜个。上帝講自家知，今當晝，自家能夠傳一切个問題，一切阻攔自家个，像頭先𠊎講个，mungkin自家看這貨恁激人上神堂，𠊎毋會上該神堂囉，𠊎看佢面𠊎都惱。Berarti若信心無傳過去囉，係無啊？做麼个呢？啊，因為到佢用佢自家个能力，當然自家無本事囉，係啊？還自家肉體間，啊，還berarti還麼个講自家，毋係講上帝个愛了。但係，係講自家歇在上帝个裡面，上帝有在自家心中肚，那自家能夠傳一切个問題，阿們。自家曉麼个呢？曉得勝，曉獨立。像往隻禮拜講麼个，自家曉獨立在耶穌个裡面，自家能夠穿過一切个，阿們。阻攔自家个，因為主愛自家喜樂，主愛自家快樂，主愛自家得勝，每日過一日，一日个日子，自家曉做一隻贏个細人，阿們。哈利路亞！拍手分主耶穌上帝。佮上帝做一下，無有講無可能，自家能夠穿過去，因為到上帝有在自家个心中肚。那自家講到哪，自家歇在上帝个裡面，阿們。自家係講無歇上帝个裡面，自家愛做麼个？無本事。恁多有个𠊎經過有个，自家無本事。啥人講𠊎係sabar，sabar，忍耐，忍耐，𠊎係有限制咧，佢講，自家恁樣聽吼。那，該人類，biasa會仰講仰會。但係自家係歇上帝个裡面，自家係毋會仰講个吧？自家可能會仰講。真透氣，𠊎係有限制咧。但係，係講有上帝你知道歇，咦，毋好講，毋好仰講誒。上帝講愛惜佢，上帝講愛原諒佢，上帝講莫鬧佢。阿們。那，該係上帝分自家个力量，上帝个話語，有在自家心中肚，所以呢，自家毋做得離開上帝。阿們。愛時常佮上帝做一下，係上帝有在自家心中肚呢，自家能夠穿過去，麼个問題又好，係自家有愁慮啊，有急啊，自家能夠穿過去。阿們。因為到係上帝你歇時，上帝正對付攏總一切了啊，係無？毋係自家單儕行了吧，有上帝佮自家做一下了吧？上帝个愛，有在自家心中肚，有在自家个思想肚，佢自家自家會想哦，𠊎恁擔心哦，𠊎恁愁哦，自家能夠穿過去，因為到上帝你知道歇，上帝帶自家一步一步一步行佢个得勝个路。阿們。拍手分主耶穌上帝。當尾自家會愛歇上帝个裡面哪，因為到係無上帝，自家無本事，自家毋係講，哦，今日𠊎對付這隻問題，韶早𠊎就無問題了。因為到自家鼻空頭裡還有氣，打得都有問題，係無？佢做你腳趾向上天，別人家講，啊，該都真正講結束了，上帝講轉哦，佢講。但係自家敢嘛愛轉，𠊎還記得一隻歌，這下人恁短命，佢講。這下人咧盡短命，過了佢講啊，往擺佢吂信主，係𠊎曉有50歲，𠊎毋再笑容，毋再笑容。講係，這下佢有得信了主了啊，敢若敢傳福音分佢，佢接了主，佢有得領了洗了，佢恁輕鬆心痛。佢時間𠊎講哦，這下啊，𠊎係無恁遽轉了，佢講，欸，變忒了。係哇，該輪你講你50歲都毋再笑，佢𠊎買飯𠊎講个知。啊，你50歲毋再笑，你還做麼會愛食過長命哦哪？係哇，佢講，𠊎愛看子女子孫恁有頭了這下。佢有上帝，佢恁快樂了啊！有上帝咧，佢就喜樂了啊！佢知道有得到千萬个愛了啊！有人惜佢，有人愛佢了啊！jadi佢愛佢子女子孫，佢看佢子女子孫，三擺結婚，佢講，𠊎講，哦，係自家上帝係全能哦。自家上帝真正个全能个主，阿們。Luar biasa，𠊎講，這隻阿哥，拍手分主耶穌上帝。𠊎應佢，𠊎講你食長命好，世間裡佮上帝坐長命好，也第一，一定自家愛洗核。第二，愛傳福音啊，𠊎講啊，愛傳若屋下人知，若隔壁人知，還恁多吂信主个啊，莫自家單儕得到。佢咪笑笑，感謝主，𠊎相信佢一定傳分佢屋下人得，因為佢得到毋可能佢單儕食。阿們。哈利路亞。那頭先自家講到，當尾自家愛歇上帝个裡面啊，因為到咧，自家每一日過一日咧，各樣各式个問題會發生在自家个生命中。自家咧，个信心會弱，自家會退步，自家會渴。但係講上帝呢，有在自家裡面，自家歇在上帝裡面呢，自家毋會薄弱，因為到上帝每日重新个力量分自家，自家曉過自家日子，自家曉穿過去。可能自家有病痛，看到親啊自家吂好，但係自家因為有上帝和平在自家心中肚，自家曉穿過去，自家曉一樣曉快樂，病吂好，一樣曉快樂。Mungkin經濟毋好，一定曉有新个力量，自家行自家日子，因為到自家知，佮上帝做一下行，𠊎能夠穿過一切个問題，阻攔𠊎面前个。阿們。哈利路亞，拍手分主耶穌上帝。那所以呢，自家咧，歇上帝个裡面，自家有隻愛。啊，頭先佢講，自家能夠打子有隻愛。那自家有隻愛，自家曉做，曉做一切，可能自家sebelumnya自家毋曉做个。Tapi ketika歇上帝个裡面，自家有隻愛，打有隻子，有隻靈子，有隻愛个子。上帝个愛，在自家心中肚，上帝个愛，歇在自家生命中，總怕上帝个愛，曉帶自家穿過一切過一切个問題，可能有麼个發生都好，自家能夠曉穿過去，因為上帝个愛恁大分自家。阿們。那，今日開開經節來，自家開1約翰福音第4:18節。啊，自家可以來看約翰福音，呀，第4:18。在愛个裡面無有驚。係講，因為做麼个呢？係講自家有上帝个愛，該驚一定佢會走忒。因為上帝个愛有在自家心中肚。該意思恁樣講到，係有上帝个愛，自家分上帝个愛來控制自家思想、自家心。Jadi自家毋會分該驚來控制自家。恁樣講个個聽識吼，因為都係接轉客家話，𠊎知哦，𠊎有限制講到。那，過了佢講麼个？因為到驚緊，摎有講有處罰樣形樣，有真處罰樣自家，摎啲，什麼自家係上帝有得贖了自家死，自家有得得勝个人。那，自家思想盡愛開啊！單儕愛開啊，padahal上帝講，𠊎有得贖了你了，𠊎有得選了你了，若个罪哪，若个一切哪，已經𠊎擔忒了。今下哪，上帝講哪，你係得勝个人，你係贏个人，𠊎和平哪，𠊎放下分你啊，做麼个自家會思想還驚，還擔心？那，上帝講，berarti自家無全盤个愛在上帝个裡面。个意思講到麼个？自家無核，無相信上帝啊，無核上帝个裡面，自家無相信佢全盤啊，因為到，正會有樣个驚佢講。那，所以今當晝，自家愛穿過這兜一切个驚，自家核上帝个愛裡面。阿們。真係luar biasa上帝个話語，係自家核上帝个裡面，該驚佢會走忒，因為上帝个愛在自家心中肚。仰般人可能兄弟姊妹，阿姐阿叔講，仰般人核上帝个裡面，仰般上帝核在𠊎心中肚，啊到𠊎核上帝个裡面，那一定自家毋可以無想上帝个話語。自家思想上帝个話語，該就自家核在上帝个裡面了。上帝有在自家心中肚，自家有在上帝个心中肚，自家思想上帝个話語。上帝个話語會照顧掌自家思想，掌自家心。假如係講自家核上帝裡面，自家思想上帝个裡面，思想上帝个話語，自家能夠獨立。阿們。因為到上帝个話語，2哥林多書講3第10節講，因為上帝係隻靈，呀，啊，唯有上帝个靈，啊，該有獨立，呀，有贏。上帝，話語就係上帝。阿們。係自家思想，自家心中肚有上帝个話語，自家能夠獨立。可能頭先𠊎講个，自家驚，自家曉穿過去，上帝話語來控制自家个思想。自家會擔心，可能自家做阿婆，呀，做阿公，啊，到做阿姆、做阿爸，𠊎恁擔心哦，該𠊎細伙前途，該生仰般好？那，係講自家有上帝話語來控制自家。上帝講，佢安排个好个，有和平个，一定有得勝个路，上帝鋪排个最好、最強个。那，上帝曉，自家有恁樣个思想，自家想上帝个話語。阿們。那，自家毋會講，阻攔到自家个信心，自家就到該地步，自家曉過每一日都得勝个生人。阿們。哈利路亞！拍手分主耶穌上帝。那，這講到，頭先講自家愛核上帝个裡面，核上帝个愛个裡面，自家能夠穿過一切。這下講到自家愛自家个上帝，愛自家个上帝，一條心愛自家个上帝。做麼个呢？因為到上帝先愛自家。自家往擺吂信主个人，吂上帝選到之時，自家歇在暗路，歇無盼望，歇恁多驚，恁多擔心，明明自家一定處罰个，但係上帝講，佢惜自家，佢死在十字架，佢為了自家。假如係自家有問題之時啊，自家這上帝允許發生一個問題啊，在自家个生命中啊，該自家這想啊轉啊，上帝个愛恁大分𠊎啊，𠊎相信，該自家有恁樣思想呢，想上帝个愛恁大分自家呢，自家能夠穿過去，阿們，自家能夠愛上帝，煩惱佢，吂看著上帝答應𠊎个禱告，𠊎一樣，𠊎傳過去，𠊎搭搭錢分𠊎愛𠊎上帝。𠊎病，𠊎吂好，𠊎禱告還吂好，但係𠊎因為𠊎知，𠊎上帝已經慈悲了𠊎，𠊎愛傳過去，對付𠊎个思想，對付𠊎个驚，𠊎个愁慮，𠊎个擔心个。阿門。哈利路亞！那，過了自家講自家愛自家个上帝，自家莫淨拜六禮拜愛上帝。自家淨拜六哦，𠊎愛上帝，做了不可以用記得了。拜一、拜二、拜三、拜四、拜五，毋記得上帝了。啊，你都哈利路亞了，該轉屋下係無？哈利路伯了。當面个會講哈利路伯哪。該下有問題，𠊎愁哦，𠊎驚哦，𠊎顫哦，哎喲，哎喲，仰般好了，仰般好了，該乜哈利路伯啊？係啊。那自家係愛惜上帝，毋係淨拜六，呀，毋係淨禮拜，自家聽到个話語，自家得到个聖靈有講話在自家心中肚，啊，自家會點想到該句話，那會知上帝佮自家講話，自家乜愛想佢咯，思想佢咯，該上帝聖靈會增加分自家。哦，恁樣个事，哦，吂知上帝佮𠊎恁樣講話。像今當晝𠊎講這个開經節，𠊎得到个biasa拜六禮拜，𠊎聽上帝僕人講吼，𠊎接个話語，𠊎 selalu 一下來先同恁樣講，上帝，若僕人講一句話，𠊎得兩句話轉，𠊎講。自家愛有恁樣形來到主个面前，上帝，你愛佮𠊎講麼个話好，今當晝好，自家愛帶自家渴慕个心。上帝，你轉到屋下，上帝有佮你講話，自家得雙倍，啥得三倍，自家得到上帝个福氣。阿門。那自家得到上帝話語，自家思想佢話，轉到屋下想佢，哈，啊，上帝話語控制自家思想了，一時自家有問題，一時有麼个事，那自家會哈利路伯，自家哈利路亞，有問題哈利路亞。有lagi發到病，𠊎禱告了，恁多日還吂好，哈利路亞。Kalau係講自家哈利路伯毋記得。那𠊎相信今當晝自家曉傳過去，阿門。哈利路亞。那kalau係自家講自家愛自家上帝了，自家了愛做佢命令，自家愛做佢命令，毋係淨講，哦，𠊎善，這𠊎曉做个，𠊎愛做，這𠊎毋曉，這𠊎試哦，佢會恁難，啊，𠊎毋suka做个，𠊎毋會做，jadi自家毋會讀。這𠊎愛做，這上帝命令，𠊎愛做。像傳道人講，上帝講原諒佢，𠊎毋愛，做麼个愛吧？佢較salah，佢先搣𠊎發閼，𠊎毋suka這个經節，𠊎毋愛，𠊎正聽到，𠊎這過忒。上帝講，𠊎祝福你，分你平安。哦，這𠊎愛接到來，𠊎接到來。𠊎愛，𠊎愛。上帝講，𠊎祝福你，你子女子孫。哦，𠊎接過來，哇，打開手大大接。上帝講，欸，祝福人，若係祝福人，曉用鐳，曉用禱告，曉用力，用𠊎鐳，毋會去做，𠊎毋會做了。敢自家會用線上下kan？啊，𠊎毋會講你做啥啊，𠊎講个假假樣，𠊎講个假假，jadi毋會得成功你做啥。那上帝講，係講自家了，愛自家个上帝了，麼个發生都好，自家能夠穿過去，阿門。因為到自家知上帝留了分自家最好个了，阿門。1約翰2第4佮第5節，你看上帝个話語講哈？係麼人啊？這佢講啊，佢識𠊎啊，但係佢無照𠊎話語个行啊。講這人這pendusta，dusta講麼个哦，摎講騙，騙佢啊。Berarti在佢个心中肚，在佢个生命中肚，無真理，佢講。Berarti騙單儕咯，恁勤上聖堂，恁勤來拜主，吂知看到隔壁人講是非，鬧事，心臼創到毋知第10間屋，第多間屋。壓到鬧到看一方面，摎望天，毋會講。像隻禮拜講，𠊎娘娘會笑死，係有恁樣个人哦，真真有啊。佢壓一隻人呢，佢漸漸忘記呢，misalnya佢人佢行來哦，佢行路正看到。𠊎毋會看佢哦，berarti上帝講，無真理在佢个心中肚。阿門。係自家有真理，有上帝个話語，有上帝个愛，自家毋會仰做。毋怕，自家謙卑，因為自家有愛，漸漸忘記，望見佢面拗拗自家，看到，毋係自家看到佢啊，佢看到自家啊，毋係轉世世佢。欸，阿姨阿姐啊，轉世，轉世世佢，sampai世到佢恩自家，阿門。這都上帝教出自家个，這上帝愛自家做个，阿門。哈利路亞！Jadi自家愛歇上帝个裡面，使到自家曉愛上帝，過時愛照上帝个話語去做。那過了還有个第五節來。但係樣，係麼人照𠊎話語去做，啊，樣佢个裡，佢个在佢个生命中，佢个愛都全滿樣。因為到自家曉做一隻人，曉愛一隻人，這毋係單單自家愛了，該只係自家用上帝个愛了。自家用上帝个愛，自家曉愛人愛到全滿，毋係鬧人鬧到，毋係鬧到鬧死去到樣个啦。自家曉惜佢啊，愛佢。𠊎知𠊎無本事，上帝，𠊎知𠊎無本事。但係上帝話語堅係个講法，自家思想裡講，心中肚裡講，哦，無係無，啊，自家有能夠，曉愛佢，曉惜佢，曉惜佢。阿們。自家穿過這个問題囉，自家無做隻信主人，上聖堂上到恁久，啊，這个搣自家毋曉得勝啊，這个搣自家毋曉得獨立，搣自家个信心毋曉穿過去，因為上帝準備恁大恁大个福分自家，還有恁多奇妙奇妙，上帝顯出在你个生命中，jadi毋阻攔忒自家，上帝準備分自家个。阿們。哈利路亞。那可能過了𠊎講个還有，自家係講上帝个愛有在自家裡面，自家愛照上帝个話語做，愛做上帝个工作，係麼个呢？自家傳福音，這忘記忒，這真正忘記忒下來。愛傳福音，講隔壁个，拍下佢肩頭个，愛傳福音。那可能哦，𠊎老人了，𠊎老人了，𠊎毋曉。哪儕講你毋曉，麼人都盡強。講古盡強。傳福音，傳福音毋曉，毋會難，毋使講唱唱，啊，上帝慈悲，毋使恁樣講。就講，主耶穌惜你，主耶穌愛你，你看，自家信主恁快樂，該都傳福音吧。上帝祝福你，上帝惜你，阿們。那自家還有屋下人，孫子，還有倈子妹子，係啊，阿郎心臼，吂信主，那自家當工作囉，自家做老人啊，自家有負，自家生日，自家來到主个面前，上帝會問自家，自家無請自家上聖堂啊，但係自家無帶自家个子女，自家个子孫啊。所以𠊎講麼个，愛係歇上帝个裡面，有上帝个愛，自家曉牽帶自家个細人，自家毋會鬧自家心臼，自家會有上帝个愛，來齊齊來到主个面前，自家曉齊齊來喜樂。阿們。曉啊？曉。上帝，asal歇上帝个裡面，一定自家曉。阿們。自家傳福音，那自家還曉麼个？聽講，早早䟘起來，哇，這班老人會luar biasa，拍手，掌聲上帝。這有一班老人呢，早早啊，4點零佢就䟘了啊，䟘起來啦，生𠊎个親像恁，𠊎恁得福，你對於這兜老人𠊎講，𠊎看佢點鐘聲，4點零，䟘起來啦，有兜還一句親舊，毋知會還擘嘴無，啊，都無煮食無。主耶穌喲，哇，以前禱告祝福平哥牧師，佢講，哇，祝福𠊎个聖堂，啊，luar biasa。那，乜曉，自家乜做，乜自家做上帝个命令，係無？係無呐？自家做做䟘，𠊎講這老人撇撇，𠊎个單儕得福囉，𠊎看該老人恁樣形啊，恁強禱告啊，莫講毋曉了，係啊，自家曉禱告分自家子女子孫，自家講出个話，禱告出个啊，無有浪費，上帝上攏總會有發生，有顯出來，自家講出个，自家禱告出个。阿們。做麼自家等上帝个時間。哈利路亞！拍手分主耶穌上帝。那，自家曉穿過一切，攏總頭先𠊎講个，自家能夠穿過去，因為到上帝个愛在自家个裡面，自家歇在上帝，上帝在裡面。因為到麼个呢？加拉提亞書講啊，22第20節講啊，𠊎生，但係毋係𠊎單儕，佢講，那，該就選來。但係𠊎生，毋係𠊎單儕講，berarti自家過自家个日子，對付一樣過一樣問題，毋係自家單儕，阿們。上帝佮自家做一下，阿們。啊，因為有上帝佮自家同在，上帝牽自家，佢講，melainkan耶穌基督歇在自家个裡面。那自家歇緊下个，memang係自家肉體樣。那你會个，係肉哦，係。哦，係，係肉。自家歇還肉體。你無試捌來个啊？係肉無啊？𠊎試捌哦，𠊎係哦啦。自家歇在還肉體裡，佢講。但係啦，那自家歇在信心，阿們。拍手分主耶穌上帝，哈利路亞！佮上帝做一下，自家能夠穿過一切，因為上帝佮自家做一下行，自家曉愛自家上帝，自家曉穿過一切。拍手分主耶穌上帝，𠊎請教琴教鼓，𠊎挽轉片歌，到這位止了話語，上帝話語，𠊎相信聖靈講話在自家心中肚，阿們。講一開，講兩開，你得10開轉，阿們。哈利路亞，拍手耶穌上帝。 毋夠響个拍到个，恁semangat啊！𠊎相信大家有得到福音。佢講麼个？穿過去，仰般樣會穿？愛有在上帝个話語，在上帝內中，上帝有在自家裡，佢有在自家裡肚。阿們。有上帝个話語來講，有在上帝裡肚來講，自家愛做上帝个命令。阿們。做了上帝个命令，毋好記得傳福音，講若个別个。毋係拿拿傳福音，毋係kan，仰般人？哈，頭先佢講有班老人，無可能，攏總兄弟姊妹，係為班老人，分裡肚个。Biasa禱告分蘋果牧師樣哈，這班老人啊，會禱告，𠊎做有一班group，啊，恁多條名个肚，有兜佢每朝晨䟘來佢會个禱告。早早𠊎有个肚禱告，你啊，恁多人恁強禱告，也你𠊎乜毋使咯，佢都禱告分𠊎啦。那，係麼人愛參加，做得，佮講蘇蘭丁，𠊎愛落愛你樣啊，佢會放你落，落愛肚，又唱歌，又詳細禱告。哎，阿們。那，𠊎請大家企䟘來，自家來讚美主。 耶穌你就係𠊎个一切。 耶穌就係自家个一切。 耶穌你就係𠊎个一切。主耶穌從頭到尾，到盡頭你就係𠊎个上帝耶穌。耶穌，耶穌你就係𠊎个一切。耶穌你就係𠊎个一切。 主耶穌係自家个一切。 主耶穌從頭到尾，到盡頭你就係𠊎个上帝耶穌。 感謝你，主耶穌。 耶穌，在世界上帝，多謝上帝無意思。 上帝講自家最有意思个人，因為自家係相信佢。 耶穌，𠊎个上帝，𠊎兜儕恁需要你，耶穌。 大家來拜佢。 耶穌，𠊎个上帝，𠊎來敬拜你，𠊎兜來敬拜你，𠊎个心來敬拜你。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 耶穌，𠊎个上帝，𠊎來敬拜你，𠊎兜來敬拜你，𠊎來敬拜你，𠊎兜來敬拜你，𠊎來敬拜你，𠊎兜來敬拜你。 拍手分自家个主耶穌，佢就係自家个一切，自家有耶穌，自家最有意思。那自家做佢个子女，自家一隻真个信心，來穿過一切个問題。𠊎禱告，攏總自家得到仰个強个力量，強个信心，來穿過一切个痛苦，一切个問題，自家得勝个命，所以自家愛歇在上帝裡面，歇在這个福音裡面，一定自家得勝。在這个裡面，自家有隻愛，千萬个愛，穿過去，自家得勝个命。𠊎禱告，今當晝，攏總有聽這个話，聽這个福音，得到最好个恩典。在耶穌基督个名，有無心弱儕得到強，有病痛儕得到醫治。在耶穌基督个鞭傷，醫治每隻兄弟姊妹个病，身體得健康。好，拍手分自家个主。感謝你，主耶穌，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊講，阿們。那，滿足坐定時，記得信心穿過去。啊，請坐，自家聽下報告。今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。客家聚會每隻拜六4點，青年少年聚會每隻拜六6點半暗頭。自家聖堂有兩輪聚會禮拜日，第一堂9點，第二堂6點暗頭。上帝祝福大自家。 那，結束啦，大家企䟘來啦，準備將自家个奉獻上帝好个上帝，自家得著个恩典，自家來齊齊來行這个奉獻來，自家來禱告。親愛个天父，感謝你个恩典，感謝你个福，有分𠊎兜儕健康，今當𠊎兜个感謝，透過這个奉獻，在耶穌基督个名祝福這个奉獻所做个工作在裡底。那，自家來結束這个聚會。𠊎兜來讚美主，大家上帝。拍手分這奇妙个上帝，感謝你，主耶穌，你全能个主，感謝你个恩典，有牽帶這个聚會，從頭到尾，今日到𠊎兜愛轉，𠊎相信聖靈有佢个同在，帶𠊎兜轉到屋下順順利利。兄弟姊妹們，自家來徛向雙手來，因為自家个聚會到這為止，自家來接上帝个恩典，佢个平安快樂充滿了自家个心中，佢个恩典時常分自家。主耶穌惜自家，佢獻出佢个血，佢死復活，為了每隻自家相信佢儕得到永遠个生命。聖靈毋識離開過兄弟姊妹，時常有佢个同在，帶自家去得勝。在耶穌基督个名，自家感恩，自家禱告，自家接到上帝恩典，大家齊齊來講，阿們！上帝祝福大家。那，坐轉去，騎摩托fit个來先轉。